낙수 조정인 시간은 수밀도 익어가듯 깊어갑니다. 맑아게 바닥을 탐색하던 빗방울이 깜빡 저를 놓으며 온몸에 찰나의 광일을 둘렀습니다. 빗방울이 제자리를 찾는 데는 삼천년이 걸린다는데 삼천년 넘어 빗방울 하나가 허공에 떨고 있었을 그날에도 하늘은 저리 푸르렀을까요? 연일 소소한 바람이 많아진 비계인 오후 흰 종이 위에 종일 나뭇잎이 웅성거린다고 적어봅니다. 깊어진 여백으로 물풀의 나무가 들어섭니다. 다 셀 수 없는 마음입니다. 다 셀 수 없는 마음으로 물풀의 나무가 들어섭니다. 다 셀 수 없는 마음으로 물풀의 나무가 들어섭니다. 다 셀 수 없는 마음으로 물풀의 나무가 들어섭니다.